NMT channel ကိုနားဆင်အောင်ပေးနေကြတဲ့ပရိသတ်များအလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel ဒီကနေစိတ်ဝင်စားစရာကောင်းတဲ့ပရလောကဆန္ဒကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါရယ်။ဒီကနေ့မှာတော့ပရိသတ်ကြီးတို့နားဆင်နိုင်ဖို့အတွက်စာရေးသူဂျင်မီရေးသားထားတဲ့အဆောင်မှာ၆တဲ့တည်းဆိုတဲ့ဇလန်တူလေးကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါရယ်ရှင်။ကျွန်တော်စေတန်းဒုတိယနှစ်တည့်ရတိုင်းလေးလူကလည်းလူငယ်တိုင်းလေးပါလေးလည်းနည်းနည်းပပတက်တော့ရက်ွက်တဲရောကြောင်းမာရောဖြစ်တဲ့ရံပွဲမှန်သမျှကိုကိုမပိုင်ရင်မပြူကိုပဲခံရတာများတယ်လေဝင်ဝင်ပြီးရောကြားရအထူးခံလိုက်ရမှပွဲရပြီးသွားတာမျိုးဒီရောဆယ်ရက်ပထမနှစ်မှာလမ်းပေါ်ရံဖြစ်နေရတာနဲ့တဲ့အချိန်လေးကုန်ခဲ့တာပေါ့ဒါပေမဲ့စာမီဝဲဖြေကန်ဒီအချိန်ဆိုရင်တော့ကျွန်တော်အရန်ပြောတယ်အဲ့ဒီအချိန်အိမ်မှာကိုကဘယင်ပဲလေအဖေဟေးတောင်းကိုအန်တီမက်ချိုဆိုင်မှာလက်ဖက်တုပ်လေးဝယ်ပြီးရောအော်အေးအဖေသွားလိုက်မယ်အမေတောက်ကော်ဖီဖြော်ပေးပါဦးဟဲ့မိခိုင်နေတောက်ကော်ဖီနဲ့ဟိဖြော်ပေးလိုက်အောင်ဘယ်ရမလဲဒါမျိုးတော့ကိုကြီးလှင့်ခိုင်းလာခဲ့တာလीဒီတခါတော့သူတို့ရဲ့အလှည့်ပဲအဖေဟေးအမေအိတ်သွားပြီလားအေးလीတဏီကုံမင်းကိစ္စရေလှုပ်ပေးနေရတာနဲ့ပင်ပန်းပြီးတော့အိတ်နေရနေမှာပေါ့ဒါဆိုအဖေအခုအားရမို့လားဟာလာပြန်ပြီလားမင်းကတော့ဘာခိုင်းအောင်မလို့လဲခေါဆွဲလေးပြုတ်ပြုံးလေးတာပိုက်စာလာလို့မင်းတော့မင်းဘာလဲအဖေကညှို့ညင်တာလားဒါစာမွဲဖြေကနီးနေပြီနော်ဖေအေးပေါ့ကွာလှုပ်ထောင်းပေါ့ဟွအောင်စင်းထွက်လာလို့အောင်ရင်အောင်ပေါ့မအောင်လို့ကတော့မင်းနဲ့ငါတွေ့ပြီအောင်တော့မအောင်တော့အသာထားလीလောလောဆယ်အိမ်မှာကိုကဆရာကြီးပဲဘာမှမလုပ်ဆရာမလို့တာပြောခဲ့ရတဲ့ရက်တွေပေါ့စာမွဲစဖြေတဲ့နေ့တည်းဟာကိုရဲ့အရေးချင်းကိုတိလိုက်ပြီငါပေါ့လေဒါမျိုးတော့ဘဲရမလဲနောက်တစ်နှစ်ပေါ့ကြိုတွေးပြီးသားပါအောင်စင်းထွက်တဲ့နေ့ခရီးထွက်ဖို့ပါကို့လိုကြမဲ့ကောင်နေနဲ့တိုင်ပင်ချပြီးသားလေဒါပေမဲ့အောင်စင်းထွက်လာတော့ကျွန်တော်တော်တော်လေးကိုအံ့ဩသွားခဲ့ဘလို့မှမထင်မှတ်ထားပါဘူးတကယ်ပါဒီလောက်ဘာမှမရဘဲနဲ့ရမ်းတမ်းဖြေခဲ့တာတော့ထွက်လာတဲ့အောင်စင်းမှာကျွန်တော်ရဲ့နာမည်မပါခဲ့ပါဘူးကြားတယ်လေကြိုစီစင်ထားတယ်လို့အောင်စင်းထွက်တဲ့နေ့ပဲကျွန်တော်တို့အကြကောင်နေစုပြီးတော့ခရီးထွက်ခဲ့တယ်အင်အားဖေကတော့ဖုံးတခွန်ခွန်နဲ့ဆဲမလို့နေပါရဲ့စိတ်မပူအောင်တော့အမေကိုစားပုတ်ပြီးတော့ပြောထားလိုက်တယ်အမေသာခရီးသွားနေသည်လို့လေဒီလိုနဲ့အင်ကိုပြန်ရောက်တာနဲ့အဖေရဲ့ဒေါသနဲ့တွေ့ရတာပါပဲပြောလိုက်တာမှမိမကြီးကြားနေရပဲနှကန်းတလန်ပန်းတလန်နဲ့တကယ်တော့ဆယ်ရန်းစာမီဝဲကြတော့ရောဘာဖြစ်လဲဘာမှမဖြစ်ပါဘူးလူတယောက်အောင်မြင်ဖို့ဆိုတာရှုံးဖူးရတယ်လေရှုံးဖူးမှအောင်မြင်မှုဆိုတာကိုသူမမောလူချင်းလာမှာဆယ်ရန်းစာမီဝဲကလူငယ်တွေရဲ့ဘဝမှာအဆုံးဖြတ်ကြီးတစ်ခုလို့ဖြစ်နေပြီ။ကြာရှုံးတဲ့ចောင်းသားတွေကဒီစာမီဝဲရလက်ကြောင့်စိတ်ပြက်လက်ပြက်နဲ့ပညာသင်ကြားရေးနဲ့ဝေးရာစာသင်ကန်းတွေနဲ့ဝေးရာကိုရောက်သွားတဲ့လူငယ်တွေတစ်နှစ်နဲ့တစ်နှစ်နေရမှာမဟုတ်တာ။တချို့ကကြသွားတာနဲ့မိဘတွေကရောចောင်းသားတွေကပါနောက်တစ်နှစ်ဆိုတာကိုထပ်မနေချင်းကြတော့ရန်ကုန်လိုမြို့ကြီးတွေမှာပဲအလုပ်လုပ်ဖို့အတွက်စဉ်းစားကြတော့တယ်။ចောင်းပြန်တက်ဖို့အချိန်ကုန်ငွေကုန်အတွက်ကျောင်းပြန်မတက်ချင်တော့ဘဲနဲ့ရတဲ့အလုပ်ကိုပဲလုပ်ကြရတော့မယ်လို့စဉ်းစားထားကြတယ်။တချို့ကတော့အခုချိန်ထိကျောင်းပြန်တက်ဖို့မစဉ်းစားသေးဘဲနဲ့စိတ်လီနေကြဆဲပဲဖြစ်တယ်။ငွေကြေးတက်နိုင်တဲ့သူတွေကတော့နိုင်ငံသားမှကိုရန်အောင်ယုံနဲ့တက်လို့ရမယ့်ကျောင်းတွေကိုစုံစမ်းကြတယ်။ဆယ်ရက်ဆောင်မီဝဲကိုဆက်ပြေးခြင်းနဲ့စိတ်သူတို့မှမရှိကြတော့ဒေသတွင်းနိုင်ငံတချို့မှာတော့ဆယ်ရက်ရမယ့်နဲ့ဆာမီဝဲကြတာအောင်တာမရှိပါဘူး။ရှားတဲ့အမှတ်ပေါ်မူတည်ပြီးတော့တက်ခွင့်ရမယ့်တက္ကသိုလ်ကောလိပ်တီကို꿰သွားကြတာလေ။စာမလိုက်နိုင်တဲ့သူတွေဆယ်ရန်းစာမီဝဲဖြည့်ဆို့ဖို့အဆင်မပြေတဲ့သူဆယ်ရန်းစာမီဝဲဟာသူ့အတွက်အခက်အခဲဖြစ်ရင်အတမွေးဝမ်းကြောင်းပညာရက်တွေတင်ပြီးတော့ကျွမ်းကျင်လက်မှတ်တွေထုတ်ပေးခြင်းနိုင်ငံအတွက်ရောကာယကံရှင်အတွက်ပါအကျိုးများနိုင်တယ်။လက်ရှိမြန်မာနိုင်ငံမှာစစ်ဆေးနေတဲ့ဆယ်ရန်းစာမီဝဲကတက္ကသိုလ်လုံးမှဖြည့်ဆို့ကြတဲ့ IGCSE နဲ့အဆင့်တူတယ်IGCSE မှာအမှတ်ပေါ်မူတည်ပြီးတော့အောင်နေကြတယ်လို့ထုတ်မပေးဘူး။ရလတ်ကို A star ABCD EFGU ဆိုပြီးတော့ထုတ်ပေး။ရလတ်တွေပေါ်ဝင်ခွင့်လက်ခံမဲ့ College Institute တက္ကသိုလ်တွေကသူတို့ဘာသာသူတို့ဆုံးဖြတ်တယ်။တချို့ကျောင်းတွေကငါးဘာသာမှာအနည်းဆုံး C နဲ့အောင်မှလက်ခံတဲ့ကျောင်းရှိတယ်လို့တချို့ကျောင်းတွေကသုံးဘာသာမှာ C ရရင်တောင်မှလက်ခံတဲ့ကျောင်းတွေလည်းရှိရဲ့။လိုအပ်ရင်သူတို့ Foundation တွေကနေတစင်းဆက်သွားနိုင်တဲ့ပညာရေးလမ်းကြောင်းတွေဖွင့်ပေးထားတယ်။မြန်မာနိုင်ငံကတက္ကသိုလ်ဝင်တန်းစာမီးဝဲရလတ်ကို IGC ESC လိုမျိုးပုံစံတွေထုတ်ပေးရင်အကြောင်းမျိုးမျိုးကြောင့်ဆယ်တန်းစာမီးဝဲကိုဆက်မပြေးနိုင်ဘဲနဲ့ကျောင်းသားတွေအတွက်ပညာရေးလမ်းကြောင်းတစ်ခုကိုဖန်တီးပေးနိုင်မှာပဲဖြစ်တယ်။ဒါကတော့တိတိလောက်လေးလေ့လာတွေ့ရှိတလောက်လေးကျွန်တော်ကလည်းတကယ်တော့ဆယ်တန်းကိုနောက်တစ်နှစ်တောင်ထပ်မတက်ချင်တော့အလုပ်ပဲလုပ်ချင်နေရ
จำไม่เลยเอ้ยพากันไม่รู้ยาเปลี่ยนแต่สูบยาบอราปูไลลูดาเปลี่ยนใจยาราบ้าลูเล่ไม่รู้สนายุลีเอ้ก้าซาลูจันโอ้คู่เปลี่ยนเสนาลีพี่จอราบ้าไปจันโอ้เนี่ยดูบอราดูไลจัดเต็งเงินเชียเอ้ยเก่าเนี่ยงเงี้ยลีกันเลยอาปังลาเรก้าตุยเอ็นเนี่ยเมียเปลี่ยนชูเลยตุยเอ็มเนี่ยเมียดรอชูเปลี่ยนชูเปลี่ยนยาดาเปลี่ยนชูบ้าจ้าจันโอ้อารอดีก้าโอ้ชูยี่ลูกคอยจันโอ้รู้บอราจัดยาเรเอ้ยน่าจัดใจ ไอ้ยัยใจก้าชิงกันเลยฮะชาสุยสิบิดาใจสิกูเรียนอยู่เซนอยู่เต้นเนี่ยอ่ะพอจะมาไปอุตมารีเนี่ยอีกอุตมารีนี่อะไรจันโอเนี่ยชูยาอ่ะพอจะก้าพิอาสิงสิมาชาทารีก็จะต้องลงเดียพิอาสิงสิจะเดียก็จะมาเนี่ยเอจายอ่ะพอจะกูนักแข่งกันทารอจันโอรู้ก็จะต้องลงสิเอ็คมาลูเช่าอย่างนี้อะไรปะจันโอรู้ก็จะหาเช่าแล้วเนี่ยจะเจอจะก้าพูดใจเช่าแล้วจะคู่ลอยอ่ะเอาจะก้าหนีจันลาเรลีก้าอยู่มีนี่อะไร ชาวเล่าอาปัตุเล่ชาวลาราอาซาปัตุลีก้าหนีแต่เลสเลสุราอากงยินดีอะไรลีที่โลเน่นั่นล่าเล่าใจไอ้ที่อ๋อพามาไม่ทุ่งชาติวบอราจะเจอดูเรนเล่อากงลงเด็กเข้มยินดีจ้าบีจันนี่จันนารู้ตีเนสยาฟงนั่นสัตย์จันนี่อีกูตมารีสอดเต็มเอเร่สังอาเมนี่จุยชาวลาลูกพี่ร้านเน่จันนารู้รีชาวยาสโลว่าชีชูปูจ้าเอาเถอะก้าเก่งสิโอเซนลาเกจ้าอากงลงจุดูชูใจ ชูนี่ร้องว่ารอจันนารู้ติดมาช้ามิวจำไม่แม่จันนารู้ยี่ชูนี่เอาเสียยาเมียตายซาตินสาวในชาวโตเสียยาเมนูเช้าเย็นไปละเฮ้เสียยี่ไม่ตีบ่าวกว่าเมนูคุณอาชีชูนี่รอเสียยาจุยลูจังตาติดจุยเช้าเย็นไม่จ้าเสียยี่พี่มาเวจันนารู้เปลี่ยนจุยจีไปอุตมารียาจันนารู้ในชั่วชูลูกยามเฮาปุ่นเลยอากงหลงโอ้ยี่ชูจีทำไมซาจีคุยไปจ้า ดูแลไม่ดูเจ้าเลยจะนอนรู้เนี่ยดูประตูมาลามาชูบูเสียยี่เอ็มยี่มาอย่างเลยมาพี่นายมาอูพารู้เลยสุรอเสียยี่เอ็มยี่ที่จะซื้อสัตว์เดือดเปลี่ยนเลยมาเปลี่ยวเราไปเนี่ยจะนอนรู้เช้าเย้าเดียวเมียนาเดียวจีบีโอที่ได้นี่ไรใจย้ายเอาดอกแค่เนี่ยมาเช้าเย้าสโลสูบีโอซาเจจ่ายเนี่ยสกับเปลี่ยวเพียใจอารมณ์ไม่ได้ยังชีชูรอเช้าเย้าเทปะเปียนี่เอากระปูนี่ราเลสูบีโอเดียวจะเปล่าเปลี่ยวใจเนี่ย จะคู่คู่รอทุจริตเลยสุราอากงตีท้าใจน้องเนี่ยจ้าจันโอเอาเถอะกูอ่ะพอตัวผู้ตัดสินเองเชียร์เลยมันได้ต้องไหนทุนเองดานี่เอาเถอะกูเสียหน้าไรจีเอาเถอะจะคู่รอว่าซาจิมีทุนอะไรจ้าจะเชื่อรอว่าเอาไว้ยังแต่นี่อากงลงว่าเลยเอ็งนี่จะไปมั่วลูกูเห็นสิ่งกูเปลี่ยนใจนี่ไงเอ็งดาวินบูจ้าทำไมสักแค่จะเข้าเชียร์เองทำไมสักแค่จะเข้ามาจะทารีแม่ลงอเมีย เดี๋ยวจะนอนลีก้าเสียหน้าเลยอะกูแม่เนี่ยนี่จะเสียเปลี่ยนเนี่ยรับปะจะนอนเช้าไรเนี่ยเอ้ยแม่จะก้าวหน้าเช้าจ้ะแม่วุ้ยใจไม่เย่แม่มาบอกลาละจะนอนจะนอนยังน่ากะจะนอนเสียหน้าเลยลีก้าเชื่อมาจ้ารอโง่ดูจีไทยนี่เช้าจ้าลีเนี่ยปงเสียรอจะนอนเนี่ยแต่ดูช่วยดูแล้วไม่เชียวไหมแม่เนี่ยสุรอมีเลี้ยงอะไรเนี่ยเนี่ยเชยสุรอเมียหน้าอุตเต้ก็เกรงมันมีเอา จานี่พอเราอุดเต้ตั้งเงี้ยจีนี่จ้ะนายเอาไปพิมพ์ไม่สูบีอ่ะประตูเลี้ยงที่อ่างลุ้นเลยจีไรจ้ะคุณน้าแม่เนี่ยมามีอะไรลุ้นยากูมาจุยอ่ะรอฮ่าสูบีอ่ะจันโอจ้าเลยอุ้งเงี้ยพี่ตัวละปอแม่ไปกูเปลี่ยนสีบีอ่ะแม่เดียร์นี่ลีกาเย็บไปกูเปลี่ยนเลยจีไรจ้ะเปลี่ยนจุยอ่ะงูดูจีไทยนี่จ้ะจันโอเย่จะกูลงจีนจะตัวบีอ่ะตีเราไม่เป่าเย่รอไปเนี่ยที่เอาเทวงได้เจบีอ่ะอ่ะพอจะกูเปลี่ยนที่จะลาไรจ
ตัวเองก็ไม่ได้ยินเสียงเลยจ้าเนี่ยจะนอนเลยชีตัวขวัดเต้าปีอันเนี่ยจุยเกะจงเกะอะไรกูเปียกเปียกอะไรเจ้าอีหาเปียกตัวจีไม่ร้องเปียกหนีตีลูกจะนอนไปจังจังมันมันเนี่ยมาตัวว่าเนี่ยสูบอยู่มันเนี่ยจ้าอยู่ท่าไรชาอะไรไอ้เนี่ยรอปูนี่เป็นแม่เลยสังเกตมิจฉาเอ้ยไรชาบอกจ้าไอ้เนี่ยสาบอยู่เสด็จสุดลูกช่างตัวรับไป น้องนี่จ้าเลยยาใบอากงปีโลไอจ้าเองจันโอเย่ช่วยเย่ไม่จ้าที่เป็นเลยรีบไปหนีใจจันโอรู้สึกกับพี่นี่รู้อพอร์ตเช่าแล้วนี่พี่ร้านนี่เอตังจ้าไรใช่จ้าเนี่ยช่วยเย่จันโอเย่ทอดาทอดตัวไปโลไอเชียวน้ำมันเลยจ้าบุลันสุเรจุเน่จะก้าวสังเวียนเลยจ้าเช่าแล้วมาจะยังมาชิมเนียวจ้าเนี่ยพาลาบอสุบิโอเนี่ยตาจะก้าไปกระเจมบอลเปลี่ยนใจไรใจถ้ายังชิดีเอ เราจะปีล้านนี้เดินจ้าไรชาเปลี่ยนอยู่จ้าเนี่ยเขาจะมาดูสูบอยู่อาการจะก้าวไปจ้าไรเจ้ขณะจ้ารอจะว่าวสูบอยู่ปีหลายที่เดินจ้าลุเนี่ยสโลว์เช่าแล้วแลนจีไรเจ้า
จนเราเนี่ยช่วยดูเล่าชีเอลูเนียที่จะจับเบี้ยยังไม่เนี่ยลีกายมาดูเกเรเนียเอากูพิเศษตัวเราจนเราอยู่ช่วยบ้านเนี่ยสโลมีไรใช่ไหมให้เขาช่วยอีกว่าไม่มีอะไรละอีงามมีอะไรเด็ดเนี่ยเอากว่าเขาเด็ดเราอามันเนี่ยลีกายมาดูเกเรเนี่ยเอาไปเฮ้เอาละถ้าสูงารู้เอากูเส้นเดียวอีตัวไม่กว่า จานเนี่ยเนี่ยเธอสูรเนเน่เลยเจ้าเสวยเนี่ยมุลูอาการเนี่ยจังเกเรกลางลิลี่เอากูมาโนบิโอเช่าเยาตาเช่าแล้วอาจารย์พี่พี่เจตะคู่เช่าเช่าบิโอเช่าลากเกเช่าแล้วสองลีกาเทโกเช่าโตอากงล้ออากูจีไลโตลีกาเยมาโกโตจีไทยเนบิโอจันโอรุเย่แปะกูเซจีเลนจีนี่เตยเนกาวจุยไลชาโรย์พี่ฮีสูบิโอเปกาวะซาออไลเดมติวอากงแค่เดียวตุเชงาอูอาลูพี่จาโรย์ อาการเดียวก็เช่าโต๊ะป้ามาไม่เลี้ยดีเป็นเลยห้องให้ใส่เบียร์มอนิจาร์เลยไอ้เนี่ยปอร์ตคู่เราดูกับเบียร์จันโอรุเช่าอย่างสโลว์พี่ตั้มยาจุยตั้มยาจ้าตั้มยาอยู่อากงพี่ยาลายดีเลยเดี๋ยวมาปูสูหลาโรราโปปอร์ตคู่เราตีกันเนาะแต่ชูพี่ยาพี่เรจ้าหน้าเรียเลยพี่ยาพี่กงจาร์จันโอรุยังแค่พอใจลี้ยวจ้ามามันนี่เอารูพี่ยาพี่กงจาร์จันโอรุพี่ยากันเนี่ยมาจันโอเย่ช่วยเย่ นอกจากเดียวพี่เจชิ้งเงยเอ้ยก่อนยังไม่เชียร์เอาเลี้ยงโถ่เนี่ยจะไปเมื่อที่คณะป่าลู่จะนอนทะเลเงียบมือลู่ชิ้งเงยสูบเบียร์จะนอนในชุยยาในเมื่อปีชาจะนอนรู้ต้องยาวไปพี่อาก็มาจังเกอร์ราบอจะย่าจ้ารอไปอุคันได้มาเนี่ยจะเวด้าเป็นเสียงสุริยกว่าตู้เย็นในเมื่อเชียร์พิมพ์ยันลีจะไปเมื่อที่ก้าวตู้เนี่ยจูจะเวียจะลาเรตู้เย็นตั้งเงียบเชียร์เป็นเสียงลูกคอลู่จะนอนรู้อะไรไล่คอยาระเป็นเสียงจะนอนรู้คันปากกูกูลาบีอ ทีนี้ตัวเย่ขอจ้าเมลูเปียวอย่างจ้าเนี่ยจะนอนในชุยยาเลยพ่อชี้เช้ากว่าสูบอยู่ขอจ้ารับบ่เป็นเสียงก็รอที่เกี่ยวกับอะไรมีรับบ่แต่ที่เปล่าเลยพานยามีรอที่เอากาสักคนเนี่ยที่เอากาสักคนนั่นเนี่ยตัวนี้กูรีเนี่ยน้าเปียวอะคือจะนอนรู้เนี่ยพี่อาแค่ไหนมาเว้ตัวนี้กูเนี่ยตีจ้ารับรู้เลยเปียวไอ้เนี่ยสาเปียวใส่เทมาเช้านี้จ้าเมียนี่จ้าพี่เปียวมีรับเลยพี่ไรจ้า เห็นนี่ตัวตลกแค่สาไรใช่น้าอยากดูจ้ารอหน้าเบจันนอรู้เอพี่อ๋อมันน่าสาจีเอเชนุสุยตัวนี้กูว่าจันนอรู้ชงดาร์เรสาวนิวสวยแล้วเบียวโนบีตัวนี้ไปรู้ตัวพ่อเนี่ยแล้วจ้ามันมันตีไปไหมจันนอรู้ว่ารอจันนอรู้โนบีจันนอรู้คินีเรลูเวจุยทาร์ไรจีพารู้เลสรอตัวสาวสวยแล้วเนี่ยเชนสุยจันนอรู้สาจียาเมเชนทายาเมเชนเนี่ยกว่าที่พี่พี่นี่อะไรปีรอโบราสาวมานี่เดชชาจังดาร์อยู่เลยอันนี้เราทีมเช่าแล้ว ตัวเล่ใช้ช่างมาเปล่าจันนอรู้กูจะมาเปล่าจันนอเปลี่ยนเส้นทางไม่รักก็ตัวเล่ที่แค่ในมาเวียดีจันนอรู้ว่าเล่ที่แค่ในมาเวียดีอาสุรอ่ะจังเมียจันนอรู้เนี่ยเป็นเส้นเวียดีอาพี่เมย์บอลลูด้วยนี่มีเอลีน้าเย่จ้ารอจันนอรู้พี่เนี่ยเอาตีเอที่ใจกูงาบีรอพอรับพูดในเสียยาจันนอรู้เปล่าเปล่าตัวเล่มีบารียาเชียงอุปสรรคชนะจ้าเอลี ตัวนี้เอากูมวยบีนู้เราไม่ได้เพนเอกลีเทนเอเบลุท่าจ้าตัวนี้กูนี่เอาการอจ้าพีจ้ามีสุราเล่าเบตีท่าจ้าลีเชื่อเลยไม่เชื่อนี่เจ้าตัวเย่พีเน่เมียสีวายเบอุซาเป็นลูกไก่นี่จ้าหนี้กูนี่เอาการอเมียชิจิเน่พีเอชิจิโอแค่เจนี่จ้าใช่ตัวมีบารีเอลูกาเล่ปาลูกมันอตุติจ้าจ้าติติจ้าจ้ามันตีเบเม่ชาวตัวนี้อารามยาเร่ เราปีตัวเย่พี่อาเล่เราไม่มาอยู่ท่าตัวเย่พี่อาเล่เราอยากจะอยู่ท่าใจจะเป็นเมย์เนี่ยสโลว์อารอดีเอียวตัวจ้ามาพี่ลาใจไปรู้เรื่องไม่อะไรเลยเราไม่ติวดีเอียวมาเนี่ยเชิญสายตัวจ้ารอเลยชาวจ้าไม่มาขอพี่หนีจ้าราไปเลยเดี๋ยวเนี่ยเดี๋ยวกันเลยเราไม่มาเราอยากจะชิมเลยตีจ้าเอ๋ยเลยจะนี่จ้ารอเงี้ยลีอาพี่อ๋อไอ้มาตัวเมียวตัวจ้ารอรับบ่ ตัวเมียตัวลากันเนาะตัวเมียนั่งเงี้ยจ้าเช่าในรถเช่นเช่นลามิจาบุสูบิโอพี่เอ๋ยเงี้ยกันเลยอ่ะไอ้เจ้าสี่เลมตาวสามเลมสามเราเมียเนี่ยตัวเมียไปขอพี่บุตรพี่พี่นี่ใช่น้าจ๋อเงี้ยกันเลยอะคือจันนอรุนี่เองแค่เนี่ยมาไปตีตัวมาเลยอ๋อแต่ไม่จ้าบ่าวจีกันว่าเลยจีแค่เนี่ยมาไปกูกูกูแต่ตีพี่ไล่ไปอ๋อเลยที่รู้เนี่ยจันนอรุอะไรเสียงดีปีเอาตัวจ้าบีบอพี่ อะคือรอที่ใจจีมานี่เลยดูเลยไม่ชี้อ๋อเสียงพี่รู้อะเล่าดีเล่าใจเนี่ยตอนนี้เล่าจ้ารอจะนอนยังช่วยยังอย่าเป็นอภิเษกใจเนี่ยไอ้ยังใจปะกูขนาดตัวที่จ้าไม่รู้เปลี่ยวเปลี่ยวตัวจ้ารออ่ะบอกเธอพี่อาแกมาไอ้เจนนักคู่ไม่ใจเช่นเดียวจุยไล่ใจอะไร
ช่วยย้อนจันโอโยอาเอเยนิโกเนียวชาวแรกเกโนเกเรเซนิโอเปียตตี้ยาบิโอเนียวสโลมีอยู่รีบาวเวกเกจ่าเลยอะคุโรเอเยนไตจีเลพิวชาเคียบิโอมินิเมตคุซาวทาราโมโลตุรุนิโกเนียวเลเบริชาบิโอเปลูนินิเลสุรามตี้ยาโรบาวจิเกโรลูโลกาลูปาวินเจมาเปียวเนจ่าเลวิบารายาเก้าเนวิบารายาตาตมีอยู่ชิดเกยูไซเด ตาตมีจะไปอากงเล่ากันในใจสุเรศเก่าจันวาโรตีเล่มขันเจ้ามาจ้าตาตมีเนี่ยมีบารีจ้ามาฉันได้ไปหาเราไม่พบมีบารายเก่าเนี่ยสุเรศก้าตามไปอากุเกอากุปวิ้นเจ้ามาจ้าในใจเลยคลีเก่าอย่าร้ารู้วิเกซากลีอติลิโอแล้วไม่จะเนียมาดุยใจอย่าร้ารู้นาวปีไอจังเกวินเนี่ยมีบารีเนี่ยนี่อะไรคลีรีสุราเลยสีลามาไม่พบเลยดารีอาลอยเอซาร์โรชิชเน่น้าเล่มุบาเบ อาซาเรียเดียวเนี่ยเดียวชิดจาราตีจาริสุมาเนี่ยเจ้าแต่ยอเซโอคลีสุเรจูรีจะชาวเนี่ยชีนเอาย่ามาเว็บเช่นเด็กเกมชิดเจ้าเด็กเกมมันยันรู้เจ้าอุสุยป้ามันมาตีเดียวน่าจะมีเสตติลิวลูโลกาเรียวคอบิโอปวานาวมาพิจารณาเนี่ยปอแต่ชัวจาราเปียวใจมีบ้าปีซาลูชูยาราเลยมีบ้าปีซาลูชูเอเวทาบ่าวเอเจนโซเอ็งดาวิตายาวแล้วน่าเปียวเดียวเนี่ยเดียวน่าเลยมูจู อากงเสียงเบี้ยวสูงมากน่าจะลูดาเดียวกูแล้วก็จีเดียวเขาเต้นเลยอาเชลเล่มาขายอยู่เดียวเนี่ยเดียวน่าเลยมูเล่ไม่ใช่บุ๋นสวยแต่เชิงใจมาเดียวเนี่ยเดียวสกามยาพิจารณาพิจามาไปเลยถ้าสวยป้ามันมาตีเดียวเขาเลี้ยวแล้วก็จีเดียวเขาเบี้ยวไปเลยจ้าสามยาใครจะรู้พี่เดียวมาบ่เนี่ยงาเกวี้ยเมลูเลี้ยงยาจีเบี้ยวจ้าเบี้ยวป้ามันมาตีเดียวเขาเลี้ยวมีมาส่งป้ามาส่งเนี่ยแต่เชิงใครเอามาละ จำมาพอเปียวจะไหนเปียวเราจะไหนเราไปมาเมื่อเช้าแม่ไปมาดูเจมี่ช้าตัวเราบ้าสูบเปียวดูแล้วมันไม่เอาดีลูพี่ปู่ตัดที่เดลาร์เคลียร์ลิวพี่จะเจ้ามาละเปรย์จะมีอะไรดีนี่สแลนลี่อารอดีมาเว็บปีสองตัวบ้าวิเปรย์จะจีโร่จ้าน่าจะสแลนดูลิทบอกกูดินเซปีจะมาเลยดีสแลนลี่เลยใส่ตัวเจมี่อาชีตาชาวเว็บพี่ไปสแลนลี่เนี่ยไม่อารอจังจีเดลาร์เลยเดี๋ยวสุดสแลนลี่บ้าเช่ แกเราสวยน้อยสแลนลี่กูคุ้มเป็นสัตว์ในป่าวิจันโอรุงานเรนี่จะว่าจงเกียร์พี่เปลี่ยนลีบ้าจันโอรุนี่เรื่องชัวร์ลีอาไม่เนี่ยเต็มวิบไปไหมไม่เนี่ยชัวร์จ้าเรามาชาเกนี่เนี่ยติยังคงจะคุ้มอาชาเนียจ้าแต่ตีเดชาสีเพี้ยนี่ชัวร์มามูลาเรนจ้าลีชีอาจ้ามูลูลีเรนที่ตากูยามากูปีนยาตินจ้าอย่าเปียวลีเรนเอาลูงานเรนชาวจ้าเนี่ยมิวอาจะเดินจ้าอยู่เปียงชีปีนยาตินจ้าเองานเรนมาจะเดินคุยชาวเคนชีไปไหม จันโอเรดีวาร์เรนี่จัดดีอาร์โอแต่แค่เนี่ยจะคงเนี่ยมาจู่ๆใจยัยจันโอรู้ยังจะไม่เสียเสียอุกเข้ามาเพื่อใจเสียอุกเข้ามาอ่ะเตรียมเปล่าอารมณ์กลางเบียวจะไม่รีบออกมาเลยสิธนาท้าเช็คเข็มเบียวสิกันเลยจีใช่เลยจันเนี่ยจันโอยังตั้งใจจะดีอาร์โอเก่งเรียสาเรนเอาใจจีอาชีเอเย่ปีสาร์โอเปรอมาเปล่ามาไม่เข้าเป้าจันนี่ยันนี่ไปเจ้าเสียใจยาวลูเจ้าเสียเข้าลองทุร เจ้าตาจะชูแค่นี้อันนี้ไม่ช่วยดีไปเนี่ยฮูแลดีแลเนี่ยจะคู่กูชาในใจตาเนี่ยเสียอย่าฮู้เก่าเนี่ยไม่รู้ภาษาในใจเลยกว่าพับยาวเลยพี่สิทำไมบุบยาวในรูเสียอาเจ้าจะโน้ตไล่ชาไปเนี่ยเฮ้ไม่อาทำไมบุไม่มาท้าเลยที่มามาไว้เจ้าท้าภาษาเย่เจ้าอยากดาวตัวอะไรเพลย์ไหมประตูพ่อท้าเลยประตูเอ้อาเก่าลงไปเปลี่ยนเก่าจ้าไปเจ้าอะไรไม่ใช่หรอ ไม่รู้เปียกมาเน่าจ้าเนี่ยไหมไอ้มาทำไมบุปผู้ชี้เอ็มบุลาพี่สิฮะชี้เลยสิไอ้ทีนี้เราเปียกอะไรจ๊อมันได้ใจทำไมบุปผู้เนี่ยเท่าแค่บอกว่ามันได้จ้าเปียกจะมาเสียไม่เบียวชาไปไหมเฮ้ยบิล่ะเฮ้ยแกสิไอ้เราจะได้มันได้กูชาวจ๊อแค่ในลูซองเนี่ยใช่เสียเดี๋ยวเช้าไม่อยากกันนี่น้องสาวตาดีเอ็งเล่าจะมันตีตัวอะไรตาดีไม่อยากหรอกว่าสาระน่าด่าสุระแต่พัดตาแค่ตัวยาเรที่มาใส่เอาหัว อากูพี่สิ่งทำไม่บุไม่เป็นมาพ่อชาเลยเสียยี่จะไปอันเสียเร็วเท่าแก่รับเสียยี่เสียยี่จะเสียเนี่ยก็อันสวยพูดไม่ถึงหรอปะพูดเสียยี่ไม่มาเวสูบีอ่ะท่าแก่ไรจ้าบ่อ๋อเอ๋เอ๋ไม่เอ๋เปียวบอกยาสวยงาบ้าพี่ไม่รู้ตัวพี่เนี่ยบีกว่าไอ้เนี่ยเสียยี่เล่นแต่โอ้ตาตีเดียวอภิเษกแค่สาหร่ายใจจะไปไม่เลยตาตีอ่ะขนาดบ้าไปอันไม่ใช่อยู่นายไปจ้ามาไปยันน่าเปลี่ยนเปล่าลาบีอ่ะ สาหร่ายน่าไหลเล่าเนี่ยเลยแต่ข้าจะเลยสวยเจ้าตาจะช่วยประสูบเหตุเจเจเนียมามีผิวละว่าอยากจะอยู่ด้วยอยากจะเจ้าเลยตาที่เล็กจ้าป้า
จะช่วยดูสุยจังดารีจังตุรีบาสเปนตัวใหญ่ในดิชีแต่ที่อาชีพเดียวเป็นในกองเลี้ยวพี่นี่เอาเสียชดท่าจังเลยแต่ข้าเลยให้กองเงาบารองกว่าไม่ได้อะไรงาอุ้งไล่เด็กแต่งกองสองกันดิวจีนี่แต่ที่ไม่อยากรับผิดกว่าไม่ได้อยากมาไม่ติดกันท่าอะไรเนาะมันแบบเดียวละคุณเลยไม่กันดิวบารองท้าเบียร์มีเลยจะโน้เอ้ยลูกพี่ไล่จอดแต่ที่อา ไม่สั่งจีนี่เลยใช่ไหมแต่ที่พี่เรศข้าจะเอาจโนรู้อาจารย์ก็สั่งกันที่อยู่จีนี่เลยเจ้าคณะจารองกันที่เดียวทายาการนี่ลลลลลพี่ไล่แนวพี่เราทายงบประมาณพี่จะไม่ทายโนเป็นเงาโตท่าทายเลยเจ้าพี่เราตัวใหญ่เจ้ามาดูละมาลีเนี่ยกูนี่เฮ้ยมันสาวในลาอ่างมันจะทายอะไรพี่เราตัวเจ้ามาดูละเนี่ยพันเนี่ยอาชีพอาชีพก็จอยเจ้ามีเนี่ยเสียอีกแค่มาวะกันที่ก็จะไปพับเช่นนี้อะไร เสียอย่างกันที่หูไม่ไล่จอกันที่เปลี่ยนพี่ราอาบอกอายุแต่เนี่ยพี่ยาหลูเลยแต่แค่ละว่าเลยว่าลงกวยใช่หรือเปล่าขณะจ้ารอแกตัวจ้ารออาลงยิ่งยิ่งดีจ้าสิเสียอย่างจะเชื่อให้ไล่เปลี่ยนกันที่ไอ้ไทยก็ตัวจีไล่จอคุยเรื่องที่อ่ำมองเดียวมีไล่ใช่อากงมันจะยังจ้าสิแต่ประตูเล็กเลยมันเปลี่ยนจะแค่ละอุ้ยใช่ขยามไหมมันไม่เปลี่ยนจ้าสิอาลงว่าตัวจีงาจีลงในใจเนี่ย เราสองน้องอาลุยเมียเราว่าตัดที่สิวตาจีเยาลาโรยอากงลงอาเลยตีบีตาพี่จอตัดที่เอเจจาวอาลัวเมียเราอจีเนตาตู้ลูกพี่ไล่ตัวลูกพี่นี่ตาเนี่ยเสียอีอาเลยสาเรียตีเนี่ยเป็นเมตีจาวลูจะมีจะแค่ลูกไม่ไล่จับพี่เจเอรีเนียจะก้าวสองกันจีเดียวจังสมัจจานายเมเนเอ็งเปลี่ยนพี่อาตัวลูตัดที่อาเลยจงแค่ที่ชาวตาโรยตัดที่อาจงแค่หัวคณะชาวพี่หัวคณะใช้แค่อาเป็นเม จังทุกข์ขยันเราเจอที่เราไม่พี่เป้าที่กาวาซาเอาแต่เมย์ซาจ้ารอเช่นตัวเองลูกเจ้าลูกเกลี้ยงยาเราโมลูตาที่อยู่ประตูกาวมาเตะเปียวอพี่มันมีเจ้าน้าจอตัดเรื่องจะจังไปเยี่ยสีไปเจ้จะนอนรู้ผัวรอลุลุลเลนเนี่ยเปียวเปียวป้าป้าสามเจ้าเมย์เนี่ยก็จ้าลูกเกาเนี่ยดีรีบอดีลูกเนี่ยจังเนี่ยเปลี่ยนพื้นเก็บจังเนี่ยจะรู้จะไปแค่จ้ารอ เจ้าอาวาตาเก่าๆเอาการงานสั่งลีมาเสียอีกแค่มาเดียวเท่าเลยเช่นนี้ยันในจังสีเป็นแม่เลยแค่ไหนมาจังตาเรียลีจิงแกพี่สาวดูสิเนียมุลูเอี่ยมมาเปียดีเป็นเนี่ยเดียวเทตาเลิกกูอายุใส่เบียร์เลยเนี่ยนี่ดาเลยดูรามุลูจะพี่พี่เนี่ยงานสั่งจะคู่เลยอ๋อป้าวินจิโอบะอามาตุเรียพงษ์นันโอเนี่ยเสียอย่าเลิกกูอายุใส่เนี่ยลีมันใจป้าเป็นเนี่ยแค่จะขมายา เดี๋ยวเราส่งไปไล่ตัวลูกวันก็ได้อัตยินเนี่ยไปตัวเราเองแต่ก็เปลี่ยนเพื่อนบัวจ้าชวนทารีเพื่อนเจ้ามีเดียเลยโจทย์สุดตัวลูกไปตัวเองประเดี๋ยวก็ได้ตัดสินวิญญาณเลยเปลี่ยนบ้านเพื่อนเจ้าเลี้ยงนี่จ้ามีเพื่อนจำเขาผู้สุดเราตีชียาโรแต่ก็อยู่เปลี่ยนเพื่อนบัวเพื่อนเจ้าจะได้รู้อัตยินเนี่ยมีคนลูกไปพูดว่าเขาเลี้ยงชียาสิวทารายเขาเล่าหน้าอย่างใจขามาโรเพื่อนเจ้ามีเปลี่ยนลีลาจ้าเลี้ยงชียาจะเป็นคนเปลี่
jang mi ya bian pei twa bian ne. U khe maung tia o sait do twa pi yo mi ka lou bian pwin po de tha twa. Thao su de ka lou nait tan ne tu mi bian pwin la de. Da ne sia yi u khe maung tia o di khan de ma ta khu khu ro thu cha ni bi so ra ti yo. Lou la sa a lou ti o yet pi yo pi si ti o tain ga. A khan ta ga o taw pei lai pi yo ain o bian po twa pi lai de. Nga ra saung shi ya ni jang ye shao lan pon a phyet. A naw ka ni ti yao yao phyet pi twa de lo khan sa lai ya ra jaung. လေကြည့်လိုက်တော့လေဘာမှမတွေ့ရအောင်ဒါနဲ့ပဲအေယိုအမြန်တုတ်ချီတင်ပြတ်လာခဲ့လိုက်တော့ရေအေယိုရောက်တော့ဖြစ်ခဲ့သမျှတွေကိုပြန်တွေးကြည့်ရော်လေရေအားရဲ့ဖီအားပေါ်မလာခဲ့ဘူးသူဒီเจ้ามาစာတင်လာခဲ့တာလေကြာခဲ့ပါပြီခါတိုင်းလေဒီနေ့လိုညရောက်တဲ့အထိအလုံးလုပ်ခဲ့ဘူးတဲ့တခါမှဒီလိုထူးထူးခြားခြားဖြစ်မျိုးမဖြစ်ဘူးပါဘူးလို့တွေးရင်တဲ့စောစီးစွာပဲအေးရဝင်ခဲ့လိုက်တော့ရေန
ดีนี่จ้าเจ้ามาจุดที่จ้าเลยเลยเอ้าเปล่าใครไล่ลูกอ๋อเขาไปเขาไปยันนี่ยาวจ้าเอ็มมาเยี่ยชูทำไมซาบิโอเอ้ยอะไรกูอยู่กับเจ้าทั้งหลายแค่ไรเจ้าเจ้าอยากจะโชว์แกได้มากูมองอีกด้วยไล่ชาเจ้าเดี๋ยวตาเยี่ยด้วยเต่าเย็นเด็กสก้าซาบิทายเปล่าไล่จ้าเลยเปล่าเก่าเก่าเนี่ยเปล่าเย็นนายอยู่จีบไล่จ้าอยากกูน่าให้ทวีพิจารณาเจ้า Kumau ee, laa jaa, dami yuge. Zanoro jao, dapapaji yaa. Hoke siyaay.
เสียอีเนี่ยกูมองอีอาจ้างหัวจะไปแป๊บเดียวงานเรื่องสาวน้าเอาเช่าจ้ะเสียเสียรู้งานเรื่องสาวใช่ไหมลูกเดียวงอโตจีไทยนี่เองเปล่ากูมองอีอยู่เปล่าจีไรจ้ะมองยังเจ้ามาลูกเดียวงอโตไทยนี่เราจุยไรใช่เขาเดียวเปล่าที่ใช่ประตูอ่ะป้าไทยลงนี่เองไม่ติดหูลาเปล่าตัวจีอ่ะน้าอยากรู้จะมีเนี่ยทุ่งจีไรจ้ะเอ้ยงอโตไทยนี่รู้ไม่จุยอะไรเปล่า บางวันจีโอจะมีเนี่ยไปชามไปเมลเลยลุยยี่ลุยเอาเนี่ยตัวจะคุ้มมาไม่จุยอะไรฮะเสียไม่ใช่เหรอเปล่าทั้งยี่สิบเลยที่นั่นเราจ้ามาเปล่าคุณน่าเป็นที่นั่นมาชินเดียวจะนอนเดียวตีชามยังไงอย่างเราเปล่าเราไปเอาทั้งเช้าเนี่ยไม่ใช่เลยมาเสียไม่ใช่เปล่ากูมองเอี้ยเปล่าสักคำไม่เนี่ยจงกี้อะไรพี่กูเปลี่ยนจุยมีเปล่าจังสาวกูมองเอี้ยพี่เปล่าลีเปล่าเนี่ยเนี่ยตีกาช่วงกันอุปยาลาเกลัยเจ ลาบ้าเปล่าเปลี่ยนใจอ่ะจะนอนรู้มีสิมาลาพี่ปาเลยไหมแกตัวใจอ่ะเดาจะเนี่ยนี่เลยเอาเช้าจอทำไมสาวเจ้าเสียลูกน้าในแค่เดียวเว้นเนี่ยค่ะเจ้าสีเนี่ยเสียจะอุ้งสก้าพี่นี่ใจแต่เนี่ยเสียอุ้งแค่มาเลยเว้นใจไรเปล่าปารีสก้าก้าวในใจอะไรเปล่าที่รู้เสียที่นี่มันเนี่ยสโซลีจะนอนเจ้าหัวลาหรอเจ้าไปมาเนี่ยเอียดอยอะไรสก้าขอพี่เลยเปล่าพาพี่ลาหรอเปล่า ตัวมันได้ไปสุดท้ายใช่งานเรื่องสาวใช่ไหมมีตาเดียวเนี่ยมีตาไม่เดียวเนี่ยเช่าเดียวจุยอ่ะเนี่ยต้องยังชีบีเอ๋เอ้าคุณเสียลี่อยู่เปล่าเนี่ยเสียลี่อะไรเขาเดียวจะโน้ตหนอลี่แต่ยังเช่าดาบใช่ไหมสองพี่เลยมาสอนจ้าบ้านเดียวจ้าแล้วในยังเราสร้างจีจาราบ่ที่เรามาทัดจุยอ่ะเจ้าจิวเปล่าเปล่าพงยี่ลี่บาลีเปล่าเปล่าไปยี่กลีบาลีจูจาราบ่ โอเคสิไอ้ที่รู้ไว้แล้วจ้าบ่ตอนนี้เราจ้าเลยค่ะเจ้าไปเอียดอยู่ไม่จีโร่ทัดด้วยนี่อะไรรูปย่อจ้าเจ้าเสียจิโอตีเปียบีโอเจ้าไปยามาพงยี่เปียบีโอไปยี่ชูพัดจีฮานากาไม่จบไม่รู้ตีเอตุเรียวอับยาจ้าวิเคจ้าแต่ในลานนี้มันเนี่ยเจ้าเปียบไปรู้เจ้าอยากจ้าเลยเจ้าสาวกูมองอีเจ้าลาบีโอเสียอีเจ้าจีอาขนาดลาเก็บเบาเนี่ยโอเคไปเอาลาใครน่าเลยจ้า ตัวใหญ่ยองแกเดียวเลยจ้ะอ๋อโอเคโอเคยองแกเดียวเช่าจ้ะเสียโอเคมาลาบ้าจะนอนเสียเอาเปียบเสียลิชิลูโอเคจะนอนเลยเสียอยู่เปียบเสียลิชิลูอะคอมมันลดดาวลาเราไม่รู้ว่าเฮาลาบ้าดาวพี่เลยจะนอนเอเปียบไหมจ้ะที่รู้บ้าย่าจะนอนเอ็มแม่เจเอ็มแม่เจมาอะคูที่ใหญ่ยองแกสิลูจีเดียวเนี่ยมีอุตมิเดียวมันจะลายันดีเลยจ้ะ ตอนนี้จะนัวเที่ยวเว็บบูดเว็บเยอะจะนัวใส่ตัวนี้ตลอดไม่ได้ดีเลยใส่จริงจังเลยจ้ะขนาดจ้ารอไอ้เอลุยอ่ะที่นี่เอาขมยารูขอรูไล่ลาเกียร์จะดูใส่เนี่ยจะดูลาลาบ่เข้าหูอะคุณรอไปยังจะเปลี่ยนเนี่ยเท่าไหร่ขมยารูก้าวตลาดเลยจะดูมันดีจริงจริงเปลี่ยนเปลี่ยนปุ๊บเปลี่ยนเลยไอ้ลุยเปลี่ยนเปลี่ยนเปลี่ยนตัวจ้าเลยจ้ะตอนนี้ใจไม่ยาวเลยใช้อุกเข่ามาขอไล่จ้าไปจ้า จะนอนเล่นยาเสียลูกไหมเอ็มแม่เจเสียเปล่าเลยใจไหมตู้เปลี่ยนปุ๊บปุ๊บลาเปล่าร้าจ้ะเขาปีจ้าจะนอนเสียนายาตลอดเลยเสียรู้งานเรื่องสาวมาเป็นเพื่อนในร้านสุรเสียยังจะไปเรียนจ้ะแต่คุณน้าต้องเปลี่ยนเปล่าแล้วแกตีลาลุลีเอ้าเสียยังจะไปเรียนจะเช่าเราไม่จีไรป่ะล่ะเขาแกว่าเสียจะนอนไม่จีไรป่ะไหมยัยรอเต้นจะไม่มีเนี่ยจ้ะ ตัวสุขแค่ใช้ขยามาสูรเจ้าบีมาเปลี่ยนเวลานี้นิยมไหมจ๊ะโอเคว่าใช่ใช่ชาวบ้านจะนอนที่มันน่าจะใจไม่จีไรป่ะไหมแค่ได้อุปยาวจานเนี่ยเพื่อนนายจีชีเจ้าหน้าเรียวเอเยนเซนได้ไอ้ที่ยามาติ้งยังอุปยาวลายอะไรตัวเดียวแทบเปลี่ยนช่วยเท่าเดียดานเนี่ยเจ้าขอรู้อาจารย์ซาจะจ่อเพื่อนนายจีชีเจ้าหน้าเรียวไม่ยังเนี่ยน้าสาวจะนอนได้ดีเนี่ยเป็นเจ้าหน้าเลยแกงาจะไปรู้ ที่ยาไปเจ้าหลายแล้วมาทุกๆจะจ้าไปแล้วแค่ไม่จ่ายเลยเสียเอาไปหมดเลยเลยเปล่าวะเสียเมนูสูเลยไม่สูใจเลยไม่ใจเสียกระดิบเสียอีอุกเข้ามาว่าจะเปล่ามาไปจะนอนอะไรมันได้ไหนนอนไปเนี่ยโอเคที่รู้ว่าเสียอีลูกแกจะไปเจ้าเมียพูดเนาะจะนอนในตาดีมันจะไปเจ้าจะพูดละตัวใหญ่ก็น่าเอาเช้าจ่อแล้วมาบอกมาอายุจะเช้าจุ๊กแกยาไป เราจะที่จะเจ้าอย่างยังต้องเงี้ยเจ้าหนูใส่เอาสูบอยู่ไอ้ยูยูลาลาบ้าแต่ที่เอ็มจะกล่าวเลยให้เขาไม่งานเนี่ยไล่เขาสูบอยู่ไอ้ยูพี่เขาเก่าจ้าบ้าจะน้อยยูมาลาบูพี่บ้าดีไอ้ยูว่าเลยจีโอเสียไม่สูเลยไม่รู้พี่เขา
อะไรเอ้ยอยู่จะนอนรู้แค่นั่งก็ช่วงนี้มาพี่ชายไปเลยเอ้ยอะไรเวล่ะนั่งก็บาดเจ็บดีเลยเจ้ามาดีเลยสิไอ้นั่งตรงนี้จะรอเลยไอ้ตีนยานี่พี่โอ้กูยังไม่มาแล้วชาวยูรีจะกูด้วยบาดเลยเราจะดีอ่ะที่จะดีเลยส่วนสิไอ้มีมาไม่เข้าบุลูพี่เอาไปเลยเจ้าเทียวเกี่ยวไปเลยเข้าไปจะดีเมย์อะไรเอ้ยอยู่ไปมาชาเลยจะนอนยังคงเนี่ยมาบาดเสีย เอ้ยเมนูยูลาล่ะไอ้นักคุเรล่ะแต่ชาปาจันดีเลยมันจะน่าบ้าเสียไอ้ยันนักคุเรวะเอ้ยถ้าส่วนเมฆเขาเนี่ยอยู่ยูลาเกะเราไปเมนูเลยจุบาจูเสียในไลเคจ้าเลยบาจูเกลูพี่ราจาวเจ้าทุกขยาเราเมลูเทมิโอเสียนักการีเนี่ยเอาตาเจ้าเจ้าในไลลาเกลอเลยซาติเจ้านักกาเจ้าเนี่ยอยู่จิโอเลเปียนชายาไปปีโร่เกะเมนูไอ้ยันอยู่นักคุสโลยูลาเนี่ยมาเปียนตัวท่าจ้า พี่เอาเลยไปสักการ์เลยเปลี่ยนผู้เกเรจะเปลี่ยนเกจ้าอาบีเนี่ยเอาลงอินเดียน่าเลยจ้ารอไม่ได้เปลี่ยนมาจ้าเปลี่ยนลาเกจ้าโอเคสิไอ้จะนอนได้ตาดีอายุริโอตีนยานี่จุลาเรน่าเปลี่ยนท่าใจตาดีอารอไปสักการ์เดจะดูจุเนี่ยเปลี่ยนสุขเคลายไปไอ้หน้าจอจะนอนรู้งานสาวมาป้ามาไม่เช่าตัวตลุจะจ้างลงเลยปูมาได้เปลี่ยนพี่เคโรราโปจะนอนได้ตาดีน่าพี่เอาสิไอ้อุกเข้ามาเนี่ยจะจ้างลงอารอ เจ้าเนี่ยอุเลลาตัวเล็กเยี่ยวอะคูติใจอะเบียนนี่เซเว่พี่ป่าเลยประเดี๋ยวมีอะไรสั่งเลี้ยงรอดีมาเว็บปีสองตัวมาวีน่าเสียไปแค่จ่ายประเดี๋ยวเดียวเช่นสิจ่ายกูอะทูเบจิสุดเดชีป่าเลยเช่